హలో అండి. అందరికీ నమస్కారం. వెల్కమ్ టు నెల్లూరు ప్రాపర్టీస్. తక్కువ బడ్జెట్‌లో అండ్ క్లియర్ టైటిల్ ఉన్న అగ్రికల్చర్ ల్యాండ్స్ కోసం చూస్తున్నారా? అయితే ఈ వీడియో మీకోసమే. ఇప్పుడు మీరు చూస్తున్న ఈ ల్యాండ్ వచ్చేసి ఇది మొత్తం 40 ఎకరాల పొలం అండి. ఎకరా వచ్చేసి 5 లక్షలు చెప్తున్నారు. ఈ పొలం లొకేషన్ వచ్చేసి మార్కాపురం జిల్లా కనిగిరి మండలం నుంచి కేవలం 15 కిలోమీటర్ల డిస్టెన్స్‌లో అయితే వస్తుందండి ఈ పొలం. చాలా అంటే చాలా రీజనబుల్ ప్రైస్‌కి అయితే ఈ పొలాన్ని సేల్ చేయాలనుకుంటున్నారు. ఈ పొలం సాయిల్ వచ్చేసి మిక్స్డ్ సాయిల్ అండి. రెడ్ అండ్ బ్లాక్ మిక్స్డ్ సాయిల్. అన్ని రకాల పంటలకు అనుకూలంగా ఉంటుందండి ఈ పొలం. ఈ పొలంలో మనకు బోర్సు, ఫెన్సింగ్ లేవండి. బోర్ వేసుకుంటే 100, 200 అడుగుల్లో వాటర్ అయితే వస్తాయి. 40 ఎకరాలు కలిగిన ఈ పొలం మొత్తం ఒకటే బిట్ అండి. టైటిల్ పరంగా ఎటువంటి ప్రాబ్లం లేదు. క్లియర్ టైటిల్. ఇది రిజిస్ట్రేషన్ ప్రాపర్టీ. సో, మీలో ఎవరికైనా ఈ పొలం తీసుకోవాలి అని ఇంట్రెస్ట్ ఉన్నవాళ్ళు పైన కనిపిస్తున్న మన నెంబర్‌కి కాల్ చేయండి. ఎవరైనా ఇళ్ల స్థలాలు, పొలాలు కొనదలిచి నమ్మదలిచిన మమ్మల్ని సంప్రదించండి.